प्रभु जी। नारायणम नमस्कृत्य चेयिंचमंटारा प्रभु जी। हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी प्रणामालु। हरे कृष्ण प्रभु जी प्रणामालु प्रभु जी। हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी प्रणामालु। హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభ వందనాలు. ప్రతి ఒక్కరూ నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపదుల వారు నాకు ఎంత మేరాన్ని పలికిస్తారో నేను అంత మేరాన్ని పలుకుతాను. జ్ఞానతిమిరంధస్య జ్ఞానాంజన శలాకయా చక్షుర్నిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః పదం దదాతి సుపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिकांत राधाकांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपदाय कृष्ण पृष्ठाय भूतले श्रीमते जय पताका स्वामी नित्य नामिनी. नमो आचार्य पादाय निताय कृपदाय गौरकथा दामोदाय गुरुग्रामतारिणी. नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी नित्य नामिनी. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशकारिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवसरि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. माताजी ఇది నారాయణం నమస్కృత్యం చెప్పించండి మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। ఓం నమో భగవతే వాసుదేవాయ. ओम नमो भगवते वासुदेवाय। ఓం నమో భగవతే వాసుదేవాయ. ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. श्री राधा गोविंद की जी. कृष्ण प्रभु जी धन्यवाद. మూడో స్కందం 18వ అధ్యాయం 27వ శ్లోకం. అధునైషోభిజిన్నామ యోగో ముహూర్తికో హగాత్ శివాయనస్త్వం సహృదమమశు సహృదా ఆమాశు నిస్తర దుస్తరం. Translation: the auspicious period known as Abhijit, which is most opportune for victory, commenced at midday and has all but passed. Therefore, in the interest of your friends, please dispose of this formidable foe quickly. So, ikkada muhurtalu gurinchi maatladutunnaru బ్రహ్మదేవుడు. అభిజిత్ లగ్నం అనేది సర్వసాధారణంగా ఏదైనా గొప్ప కార్యాన్ని తలబెట్టేటప్పుడు అభిజిత్ లగ్నంలో చేయాలి అని అంటారు మామూలుగా. సో వెంకటేశ్వర స్వామి ఇది కూడా అభిజిత్ లగ్నంలోనే.
సో ఈ రకంగా అభిజిత్ లగ్నం అనేది చాలా చాలా ఉత్తమమైనది. సో ఇది గడియ వస్తోంది. సో ఉత్తమమైన గడియ వచ్చింది ఆఖరికి. సో ఇదే సమయము హిరణ్యాక్షుణ్ణి సంహరించేయండి స్వామి అని చెప్పని అతనికి భగవంతుడికి చెప్తున్నారు ఇక్కడ. 27వ శ్లోకం. దిష్ట్యా త్వాం విహితం మృత్యుం మయా మాసాదితః స్వయం విక్రమ్యైనం మృధే హత్వా లోకానాధేహి శర్మణి. Translation: This demon, luckily for us, has come of his own accord to you, his death ordained by you. Therefore, exhibiting your ways, kill him in the duel and establish the worlds in peace. So, ఇక్కడ అతనంతటికి అతనే వచ్చాడు. మీరెళ్ళి అతన్ని సంహరించాలి అని ఏం కోరికతో వెళ్ళటం లేదు. ఆయన తలరాతని ఆయనే వెతుక్కుంటూ వచ్చారు. సో ఇక్కడ ఇంకొకటి చెప్తున్నారు బ్రహ్మదేవత. ఏంటి అని అంటే, ప్రతి ఒక్కరికి వారి యొక్క కర్మల బట్టి వారి తలరాత అనేది రాసుంటుంది. ఆ తలరాత అనేది వారు ఎంత తప్పించుకోవాలనుకున్నా సరే కూడా తలరాత నుంచి తప్పించుకోలేరు. వారు ఏది ప్రయత్నించినా, ఎంత ప్రయత్నించినా సరే కూడా జరిగి తీరుతుంది. వారు ఆ ముహూర్తానికి, ఆ సమయానికి వారు వారి చావుని వారు వెతుక్కుంటూ, వారి కష్టాలని వారు వెతుక్కుంటూ ఆ సమయానికి వారు అక్కడికి చేరిపోతారు. మనం ఎంత వద్దని అనుకున్నా సరే కూడా దేన్ని తప్పించలేము. మనం అనుకుంటాము, మనం ఎంతో కొంత ప్లాన్ చేసి, ఏదో ఒకటి చేసి ధనాన్ని సంపాదించవచ్చు, ఏదో ఒక ప్లాన్ చేసి మన చావుని తప్పించవచ్చు. దాన్ని మనం కనీసం తప్పించడం కాదు కదా, కనీసం దాన్ని ఒక్క క్షణం కోసం కూడా మనం దాన్ని పోస్ట్పోన్ కూడా చేయలేం, ప్రీపోన్ చేయలేం. ఏది దాని నిర్ణీత ముహూర్తానికి అది వస్తుంది, మనకి ఆవహిస్తుంది. మనం దాన్ని కేవలం ధైర్యంతోని, భక్తితోని దాన్ని మనం యాక్సెప్ట్ చేయాలి. జస్ట్ దాన్ని యాక్సెప్ట్ చేయడం అనేది మోస్ట్ ఇంపార్టెంట్. ఏదొచ్చినా జీవితంలో దాన్ని యాక్సెప్ట్ చేయడం అనేది తెలుసుకోవాలి. ఏదొచ్చినా జీవితంలోని దాన్ని భగవంతుని కృపలాగా మనం యాక్సెప్ట్ చేయగలిగితే అదే భక్తి. ప్రతిదీ భగవంతుని కృపలాగా మనం యాక్సెప్ట్ చేయగలిచాలి. ఏదైనా సరే కూడా మనకి మంచి జరిగినప్పుడు అది భగవంతుడి కృప అనుకొని, చెడు జరిగినప్పుడు మాత్రం భగవంతుడు మన మీద కోపపడుతున్నారని కానీ అనుకోవడం అనేది అది అభక్తి. అది భక్తి కిందకి రాదు. భక్తి అని అంటే ఏదొచ్చినా సరే కూడా దాన్ని యాక్సెప్ట్ చేయడం, దాన్ని ఫేస్ చేయడం, అండ్ అందులోని కూడా భగవంతుని కృపను వెతుక్కోవడం. చెడు జరిగినా సరే కూడా దాంట్లో కూడా భగవంతుని కృపను వెతుక్కోవడం అనేది అది భక్తి అని అంటే. ఆల్రెడీ భాగవతంలోనే మనకు చెప్పున్నారు, తత్తేను కంపసు సమీక్షమానో భుంజానే వాత్మనా కృతం విపాకం హృద్వాగ్వపుభిర్విదిదాం నమస్తే జీవేరయో ముక్తి పదాం సదయాభక్. సో జీవితంలో ఏదొచ్చినా సరే కూడా కష్టాలు, వాటన్నిటినీ కూడా తట్టుకుంటూ స్టిల్ భగవంతుని పట్ల మనం ప్రేమ, భక్తి భావాన్ని మాత్రం కొనసాగిస్తూ, ఎక్కడ కూడా భగవంతుడే కాదు మన మీద కూడా మనం ద్వేషం చూపించుకోకూడదు, ఇతరుల మీద కూడా ద్వేషం చూపించుకోకూడదు. వారి వల్ల ఇది జరిగింది, వీరి వల్ల జరిగింది, లేకపోతే నా మిస్టేక్స్ వల్ల జరిగింది, ఎవరు మిస్టేక్స్ వల్ల కాదు జరిగేది. మనం చేసుకున్న కర్మల బట్టే అది జరుగుతుంది. కర్మల బట్టి మన తలరాత డిసైడ్ అవుతుంది. ఆ తలరాతని ఎవరు చెరపలేరు. భక్తి మాత్రం దాన్ని తగ్గించగలదు, దాన్ని జీరో చేయలేదు, కానీ దాన్ని తగ్గిస్తుంది. తగ్గించి కొండతో పోవాల్సింది ముళ్ళుతో పోతుంది. సో ఆ రకంగా ఎవరైతే ఉంటారో వారికి నిజమైన వారు ముక్తి పదంలో వెళ్తున్నట్టుగా. సో ఇక్కడ హిరణ్యాక్షుడు కూడా తన కర్మలకి ఫలిత స్వరూపంగా తన చావుని వెతుక్కుంటూ అతనే వచ్చారు. వచ్చి అతను భగవంతుడినే అతను ఛాలెంజ్ చేస్తున్నారు. సో కాబట్టి దానికి తగినట్టుగా బ్రహ్మగారు కూడా చెప్తున్నారన్నమాట. అతనే వెతుక్కుంటూ వచ్చారు. సో అతనికి కావలసినది తన మృత్యు. అది మీరు మాత్రమే ప్రసాదించగలరు. సో అది కాబట్టి యుద్ధంలోని మీరు అది ఆయనకి ప్రసాదించేయండి అని.
Thus end the Bhaktivedanta purport of 3rd canto, 18th chapter of Srimad Bhagavatam, entitled The Battle Between Lord Boar and the Demon Hiranyaksha. మూడో స్కందం 19వ అధ్యాయం 1వ శ్లోకం. మైత్రేయ ఉవాచ అవధార్య విరించస్య నిర్వ్యాలికామృతం వచః ప్రహస్య ప్రేమ గభ్యేణ తదపాగేన సోగ్రహీత్. Shri Maitreya said, after hearing the words of Brahma, the creator, which were free from all sinful purposes and as sweet as nectar, the Lord heartily laughed and accepted his prayer with a glance laden with love. Purport by Srila Prabhupada, Jai Srila Prabhupada. The word Nirvyalika is very significant. The prayers of the demigods or devotees of the Lord are free from all sinful purposes. But the prayers of demons are always filled with sinful purposes. Harivol, ikkada adbhutanga చెప్పారు. సో నిర్వ్యాలిక అనేది అర్థం ఏంటి అని అంటే, మోస్ట్ సిగ్నిఫికెంట్ వర్డ్ ఈ శ్లోకంలోని. ఎందుకు ఆ పదాన్ని ఎందుకు ఉపయోగించారు అని అంటే, భక్తులు ఎప్పుడూ కూడా భగవంతుణ్ణి ఏది కోరినా సరే కూడా దాంట్లో కామ్య కోరికలు అనేది ఉండదు. సో రాక్షసులకి, అసురులకి, భక్తులకి మధ్యన ఇదొక్కటే డిఫరెన్స్. అసురులు అంటే ఎవరు అంటే, వారు భగవంతుడిని కొలుస్తారు. మనం చెప్పచ్చు, భగవంతుడిని ఎవరైతే కొలుస్తారో వారు భక్తులు, భగవంతుడిని ఎవరైతే కొలవరో వారు ఇది రాక్షసులు, అసురులు అనొచ్చు. కానీ కాదు. ఇక్కడ మనం చూసినట్లయితే హిరణ్యాక్షుడు, రావణాసురుడు, హిరణ్యకశ్యపుడు వారందరూ కూడా ఎవరో ఒకరిని కొలిచేవారు, పూజలు చేసేవారు. కాబట్టి అది డెఫినేషన్ కాదు. సో మెయిన్ డెఫినేషన్ ఏంటి అని అంటే, రాక్షసులు కానీ లేకపోయినా అసురులు అని అంటే ఎవరు అని అంటే, దేవాది దేవుడిని తప్పించి ఇతర దేవీ దేవతల్ని కొలిచే వారందరూ కూడా అసురులే. సో మీరు ఇక్కడ చూసినట్లయితే మన కలియుగంలోని ఎవరైతే దేవుడిని, అసలు దేవతల్ని కూడా పూజ చేయరో వారు ఇంకా పెద్ద అసురులు. కానీ హిరణ్యాక్షుడు, హిరణ్యకశిపుడు, రావణాసురుడు, కుంభకర్ణుడు వారందరూ కనీసం ఏదో ఒక దేవీ దేవతని కొలిచేవారు. వారు శివుడును, బ్రహ్మను ఎవరో ఒకరిని కొలిచేవారు. కానీ ఎందుకోసం కొలిచేవారు? కామ్య కోరికల కోసమని, వారి భోగం కోసమని వారు ఏదో ఒకటి కోరుకునేవారు. శక్తిని కావాలను, ధనం కావాలను, పుత్రుడు కావాలను, పెళ్లి కావాలను, ప్రమోషన్ కావాలను, కేవలం అలాంటి కామ్య కోరికలతో మాత్రమే వారు పూజలు చేసుకుంటున్నారు. సో అలాంటప్పుడు ఒకసారి అనలైజ్ చేసుకొని చూద్దాము, ఈ రకంగా ఎవరైతే కోరికలు కోరుకుంటారో వారు ఇటువంటి అసురుల కంటే భిన్నంగా ఏ రకంగా ఉంటారు? ఈ రకంగా ఎవరెవరైతే కోరికలు కోరుకుంటున్నారో వారి ఇంద్రియ భోగం కోసమని, వారి పర్సనల్ భోగం కోసమని, అటువంటి వారు అసురుల కంటే ఏ రకంగా తక్కువ కాదు. వారందరూ కూడా అసురులే. కానీ ఎవరైతే దేవాది దేవుణ్ణి భక్తిపూర్వకంగా కొలుస్తారో కేవలం కృష్ణుణ్ణి, అందుకోసం భగవద్గీతలో కూడా చరమ శ్లోకంలో భగవంతుడు చెప్పింది, మాం ఏకం శరణం వ్రజ, మిగతావన్నీ విడిచిపెట్టే, నువ్వు ఎన్నో యోగములు చెప్పాను నేను, అవన్నీ విడిచిపెట్టాయి. సర్వధర్మాన్ని పరిత్యజ్య, అన్ని ధర్మాలు విడిచిపెట్టాయి. కానీ మాం ఏకం శరణం వ్రజ అన్నారు. కృష్ణుణ్ణి మాత్రమే శరణాగతి పొందమన్నారు. ఇతర దేవీ దేవతల్ని అందరినీ కొలుస్తూ ఉంటాను అండ్ అలాగే కృష్ణుణ్ణి కూడా కొలుస్తాను నేను, పనికిరాదు అది. కృష్ణుణ్ణి మాత్రమే కొలవాలి. అది కూడా దేనికోసమని? భగవంతుడికి కామ్య కోరికల నుంచి విముక్తులవుతూ భగవంతుడే కావాలి అనే ఉద్దేశంతో భగవద్గీతలో కూడా మనకు చెప్పున్నారు 18వ అధ్యాయంలోని, సో తమేవ శరణం గచ్ఛాని. సో అతనికి, భగవంతుడికి మనం శరణాగతి పొందాలి. అతన్ని ఏ రకమైన కామ్య కోరికలతోని మనం అతన్ని శరణాగతి పొందకూడదు. భగవంతుడు కావాలి అనే ఉద్దేశంతో మనం అతనికి శరణాగతి పొందాలి. సో ఇది అంత ఈజీ కాదు. ఎవరు అంత ఈజీగా తెలుసుకోలేరు భగవంతుడికి శరణాగతి ఎలా పొందాలి అనేది. దానికి ప్రాక్టీస్ కావాలి. కాబట్టి ఒక గురువు కావాలి. ఒక గురువుని మనం ఆశ్రయపడనంత, ఆశ్రయ కూడా కాదు,
దీక్ష తీసుకోవాలి. ఆశ్రయపడము అని అంటే మన దగ్గర నుంచి ఎండెవర్, మన దగ్గర నుంచి ఒక చేష్ట గురువుని మనం పొందాలనుకోవడం అనేది. కానీ గురువు కూడా మనకి ఇది ఇవ్వాలి కదా, శరణాగతిని ఇవ్వాలి. గురువు శరణాగతి యాక్సెప్ట్ చేశారు, మనం శరణాగతి పొందాలనుకుంటున్నాము అని అంటే అది స్టార్టింగ్ పాయింట్ అన్నమాట, శ్రద్ధ. సో అక్కడి నుంచి ఆ రకంగా సాధువు సంఘ భజన క్రియ ఆ రకంగా చేసుకుంటూ ఫైనల్లీ మనం గురువు దగ్గరికి వెళ్తాము. శరణాగతి అని అంటే మనకి దాని స్టార్టింగ్ పాయింట్ మనకి ఇనిషియేషన్. సో ఇనిషియేషన్ అయ్యింది అని అంటే, దీక్ష దొరికింది అని అంటే గురువు దగ్గర, అక్కడ శరణాగతి మనం తీసుకున్నట్టుగా. కాబట్టి నా ప్రతి ఒక్క క్లాస్లోనే నేను చెప్తూ ఉంటాను, ఖచ్చితంగా ఒక గురువు కావాలి. గురువు లేని జీవితం మనకి పనికిరాని జీవితం. అది కూడా ఎవరిని పడితే వారిని గురువుగా మనం స్వీకరించాము అని అంటే అది ఇంకా నాశనానికి దారి తీస్తుంది. ఏదో గురువు కావాలి కదా అనేసి దొరికిన వారిని మనం తీసుకునేసామనంటే గురువుగా, మాత్రం జీవితం ఇంకా నాశనం అయిపోతుంది. గురువు అనేవారు ప్రామాణికంగా ఉండాలి. ఎవరైతే బ్రహ్మనిష్ట అనేది ఉండాలి వారికి. అంటే దేవాది దేవుడు కృష్ణుడు తప్పించి ఇంకెవరి గురించి చర్చ అనేది కూడా ఉండకూడదు వారి నోట్లో నుంచి. సో వారి పర్సనల్ లాభాల గురించి లేకపోతే పర్సనల్ ఇంట్రెస్ట్ గురించి ఎప్పుడు కూడా డిస్కస్ చేయకుండా కేవలం కృష్ణ తత్వాన్ని ఇతరులకు బోధించాలి అనేది వారి జీవిత పరమ ధ్యేయంగా పెట్టుకొని ఉన్న వారు మాత్రమే ఒక ప్రామాణిక గురువు. అండ్ నేను రాసివ్వగలను, బల్ల బుద్ధి చెప్పగలను. ఈ యుగంలోని, కలియుగంలోని, ఈ సమయంలోని మనకి ఇంకెవ్వరూ కూడా ఆ రకంగా లేరు ఇప్పుడు. ఎవరైతే ఇతర విషయాల గురించి కానీ మాట్లాడకుండా ఉండేవారిలాగా. వెళ్ళి చూడండి, ఏదైనా మందిరంకి వెళ్ళి చూడండి, ఏదో ఒక మందిరం మీకు నచ్చిన మందిరం తీసుకోండి, ఇస్కాన్ కాకుండా. ఈవెన్ టీటీడీ కొండ మీద కూడా తీసుకొని చూడండి మీరు. మీకు అక్కడ కేవలం పంచరాత్రిక విధి అనేది పాటిస్తారు. పూజలకి విగ్రహానికి అర్చన, పూజ అవన్నీ చేయిస్తారు. కానీ భాగవత విధి ఎక్కడుంది? భగవంతుడి గురించి ఎక్కడైనా చెప్తున్నారా అసలు? వచ్చిన వారికి భగవంతుని యొక్క అర్చన అవంతా చేయించడం ఎంత ఇంపార్టెంటో, అవి చూడడం ఎంత ఇంపార్టెంటో, అంతే ఇంపార్టెంట్ భగవంతుడి గురించి చెప్పడం కూడా. శ్రవణం అనేది మోస్ట్ ఇంపార్టెంట్. అది లేకుండా ఊరికనే పూజలు అవి చేయిస్తున్నారు అని అంటే మాత్రం బ్రహ్మనిష్ట అనేది వారికి ఎక్కడి నుంచి రాగలదు? వారికి ఉన్నది బ్రహ్మనిష్ట, కానీ వారు ఇతరులకు ఏ రకంగా పంచిపెట్టగలరు? అటువంటి వారి దగ్గర దీక్ష తీసుకున్నారు అని అంటే, గురువు రెండు రకాల వారు ఉంటారు. ఘోష్టానంది, భజనానంది. భజనానంది అని అంటే వారు కేవలం భజన చేసుకుంటూ వారిలో వారే సంతృప్తిగా ఉంటారు. కానీ భగవంతుడు భగవద్గీతలో క్లియర్ గా చెప్పారు, ఇతరులకి ఈ విద్య పంచిన వారు అందరికంటే ప్రియులు నాకు అని. సో భూలోకంలోనే కాదు, ఇతర లోకాలన్నిట్లోని కూడా నాకు వారంత ప్రియమైన వారు ఇంకెవ్వరూ కూడా లేరు అని చెప్పని అన్నారు. భగవంతుడు చాటి చెప్పేశారు అది. ఇంత చెప్పిన తర్వాత కూడా ఏ మందిరమైనా తీసుకోండి, నేను ఆ మందిరాన్ని తక్కువ చేసి మాట్లాడేంత గొప్పవాడిని అయితే కానే కాను, నేను అధముణ్ణి. కాకపోతే వారందరూ కూడా ఏంటి అని అంటే, ఎంత గొప్పవారైనా వారు ఇతరులకి చెప్పకపోతే వారు ఆ బ్రహ్మానందాన్ని ఏదైతే పొందుతున్నారో ఇతరులకి వారు పొందనివ్వలేకపోతున్నారు. ఇతరులకు చెప్పలేకపోతున్నారు వారు ఎంత ఆనందాన్ని పొందుతున్నారు అని. మరి అలాంటప్పుడు ఉపయోగం ఏమున్నది? ఈ విద్య అనేది నలుగురికి పంచినప్పుడే దీని యొక్క రుచి అనేది ఉండేది. మనం ధనం అనేది ఎంత పంచుతూ ఉంటామో అంత వ్యయం అయిపోతూ ఉంటుంది, తగ్గిపోతూ ఉంటుంది. కానీ విద్య అంటే ఏంటి అని అంటే, భగవంతుని గురించి ఏదైతే తెలుస్తుందో అది మాత్రమే విద్య, మిగతాదన్నీ అవిద్యనే. అండ్ ఈ విద్యని ఎంతైతే మనం పంచుతామో, వ్యయే కృతే వర్ధతే విద్యా ధనం సర్వధనం ప్రధానం. ఇది మనం ఎంత ఖర్చు పెడుతూ ఉంటామో అంత పెరుగుతూనే ఉంటుంది విద్య అనేది. నేను ఎంతైతే ఇతరులకి నేర్పించాలి, చెప్పాలి అనేసి అని అనుకుంటానో, నాకు అంత తెలివి, అంత జ్ఞానం అనేది పెరుగుతూ ఉంటుంది. దాన్ని నా దగ్గరే పెట్టుకుంటాను అని అనుకున్నంత దాకా నాకు ఉండే ఆ పరిమిత జ్ఞానం కూడా తగ్గిపోతూ ఉంటుంది, శూన్యం అయిపోతూ ఉంటుంది. అసలే మనందరి జ్ఞానాలు శూన్యానికి దగ్గరలో ఉన్నది. సో అది శూన్యం అయిపోయిందంటే పనికిరాదు ఈ జీవితం. కాబట్టి బ్రహ్మనిష్ట అనేది ఎవరికి ఉన్నది అని అంటే, ఇప్పటి కాలంలోని మనం ఒకళ్ళు చూసుకోవాలి అని అంటే, ఇస్కాన్ తప్పించి ఇతర ఇంకెవరు కూడా
దీన్ని భక్తులకి చెప్పటం లేదు. భగవంతుడు ఎవరు ఇది తెలియకుండా ఉన్నంత దాకా అజ్ఞానంలో ఉంటారు. కేవలం మన సనాతనీయులు మాత్రమే ఈ రకంగా జ్ఞానము లేకుండా తిరుగుతున్నారు విచ్చలవిడిగా. ఇతర మతంలోని పాటించే వారందరూ కూడా మీరు అబ్జర్వ్ చేయండి, వారికి ఏదో ఒక వేళ, విశేషం, సమయం, సందర్భం అనేది ఉంటుంది. వారు వారి పూజా స్థలాలకు వారు వెళ్తారు, కలుస్తారు. వాటి గురించి వారి యొక్క మతంలోని ఎవరినైతే వారు కొలుస్తారో వారి గురించి వారికి తెలిసి ఉంటుంది. వారి యొక్క దివ్య గ్రంథాలు ఏదైతే వారు నమ్ముతారో ఆ గ్రంథాలను వారు చదువుతూ ఉంటారు. అది కరెక్టా కాదా అన్నది అదంతా వేరే టాపిక్. కానీ దాన్ని వారు నమ్ముతారు, దాన్ని వింటారు, దాన్ని పాటిస్తారు, దాన్ని చదువుతారు, ఇతరులకు నేర్పిస్తారు. అండ్ దాంట్లోని వారికి ఆనందం ఒకటి. దాన్ని వారు చాలా గర్వంగా చెప్పుకుంటారు. వారి గ్రంథాలను వారు చదువుతున్నారు అని వారికి చాలా గర్వం అనిపిస్తుంది. అండ్ వారి యొక్క దుస్తులని లేకపోయిందో వారి యొక్క ఆ మార్క్స్ ని వారు దాన్ని ఖచ్చితంగా వారందరూ పాటిస్తారు. ఒక మహమ్మదీయుడు తన టోపీని ధరించేదానికి ఎప్పుడూ కూడా సిగ్గుపడడు. ఒక క్రైస్తవుడు చర్చికి వెళ్ళే దానికోసం ఎప్పుడూ కూడా సిగ్గుపడడు. తన వస్త్రాములు అటువంటివి వేసుకునేదానికి వారు ఎప్పుడూ కూడా సిగ్గుపడరు. కానీ అదే మన హిందువులకి గుడికి వెళ్ళండి అని అంటే ఇంకోటి, వాళ్ళలాగా మనకి ఈ సమయం మాత్రమే వెళ్ళాలని లేదు, ఎప్పుడైనా వెళ్ళొచ్చు. మనం మంగళారతి టైం సరికి గుడిలకు వెళ్ళాలి అని అంటే ఎవ్వరూ వెళ్ళరు. రీజన్స్ చెప్తారు ప్రతి ఒక్కరు. నాకు తెల్లారి ఆ టైంకి నాకు ఇంకో ప్రాబ్లం ఉంది, నాకు రాత్రి నిద్ర లేటుగా పడుకుంటాను. సరే, ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమాత్మాను వర్తంతే మనుష్య పార్థ సర్వశః. భగవంతుడు కూడా అలాగే మీకు కూడా లేక నాకు కూడా భగవంతుడు అలాగే దానికి తగినట్టుగానే కరుణిస్తారు. మనం రీజన్స్ వెతుక్కుంటే భగవంతుడు యాక్చువల్గా రీజన్స్ వెతుక్కోవచ్చు, కానీ భగవంతుడు అలా రీజన్స్ వెతుక్కోవట్లేదు. కానీ మనమే కొలవట్లేదు భగవంతుడిని, మనమే పిలవట్లేదు భగవంతుడిని. మరి అలాంటప్పుడు భగవంతుడు ఏ రకంగా కరుణించగలరు? ఫస్ట్ మనం ఒక అడుగు వేసి చూస్తేనే కదా భగవంతుడు 1000 అడుగులు వేస్తారు. మన తరఫు నుంచి మొదటి అడుగు మనం వేయట్లేదు. నేను కాఫీ మానలేకపోతున్నాను, నేను టీ మానలేకపోతున్నాను, మా ఇంట్లో వాళ్ళకి నేను నాన్ వెజ్ చేయించాల్సింది వస్తోంది, ఉల్లి వెల్లుల్లి తప్పటం లేదు నాకు. ఒక అడుగు వేసి చూడండి. అడుగే వేయకుండా భగవంతుడు పరిగెత్తుకుంటూ రావాలంటే రారు. గజేంద్రుడు పిలిస్తే భగవంతుడు వెంటనే వచ్చేశారు. సుధామాని చూడగానే భగవంతుడు పరిగెత్తుకుంటూ వచ్చారు. కానీ గజేంద్రుడు భగవంతుడిని పిలిచారు. సుధామ అక్కడ గేట్ కీపర్స్ తోని ఒక కబురు పంపించారు, నేను వచ్చానని చెప్పండి అని. అప్పటిదాకా భగవంతుడు కూడా రాలేదు. మనం ముందు భగవంతుడికి ఒక మెట్టు మనం ముందు నడవాలి. నడిస్తే భగవంతుడు వస్తారు, పరిగెత్తుకుంటూ వస్తారు. తన పీతాంబరాన్ని విడిచిపెట్టి మరీ వస్తారు. లక్ష్మి, శత సహస్ర లక్ష్మి సంభ్రమ సేవ్యమానం. ఆ శత సహస్ర లక్ష్మీలందరినీ విడిచిపెట్టి వస్తారు వారు. కానీ మనం ఫస్ట్ పిలవాలి కదా, మన వంతు ఒక అడుగు వేయాలి కదా. ఆ అడుగు వేయకుండా భగవంతుడు వస్తారు అని అనుకునేది అసంభవం అది. సో కాబట్టి ఇక్కడ చెప్తున్నారు, భక్తులు అనేవారు ఏంటి అని అంటే భగవంతుడు. దయచేసి మీరందరూ కూడా మ్యూట్ అనేది పెట్టుకోండి. ఇక్కడ నేను చెప్పేటప్పుడు మీరు మ్యూట్ పెట్టుకోకపోతే మీ ఒక్కల వల్ల అందరికీ డిస్టర్బెన్స్ అవుతుంది. మీరు కనీసం మంచి చేయలేకపోయినప్పుడు ఇతరులకు ఇబ్బంది కనీసం దయచేసి కలిగించద్దండి. నేను ఎవరిని పాయింట్అవుట్ చేయటం లేదు, బై మిస్టేక్ అయ్యింది తెలుసు, బట్ ఒక్కసారి కొద్దిగా చూసుకోండి. థ్యాంక్స్. సో ఇక్కడ భక్తులు ఏంటి అని అంటే భక్తులు వారు భగవంతుడిని స్తుతిస్తారు, భగవంతుడికి మంచి చేస్తారు అనేది నమ్ముతారు, భగవంతుడు ఇతరులకు అందరికీ కూడా మంచి చేస్తున్నారు అనే దీంట్లోని వారు అందుకోసమే భగవంతుడికి జయ జయకారాలు చెప్తారు. భగవంతుడికి జయం మనం చెప్పినా చెప్పకపోయినా భగవంతుడికి జయమే. కానీ జయము అని చెప్పిన దానివల్ల మనం చాటి చెప్తున్నాం మనం భగవంతుని యొక్క పార్టీలో ఉన్నాము, అతని యొక్క గణాల్లో మనం ఉన్నాము అని. కాబట్టి భగవంతుడికి తెలుసు మనం అతని యొక్క పక్షంలో ఉన్నాము అని, రాక్షస గణంలోని మనం లేము అని భగవంతుడికి తెలుసు. కానీ మిగతా వారికి కూడా తెలిసేదాని కోసమని మనం భగవంతుని పక్షంలో ఉన్నామని చెప్పని అందుకోసం భగవంతుడికి జయ జయకారాలు చెప్పాలి.
So, but the prayers of demons are always filled with sinful purposes. The demon Hiranyaksha became powerful by deriving a boon from Brahma. And after attaining that boon, he created a disturbance because of his sinful intentions. See, ఇక్కడ ఇప్పుడు చూడండి విడ్డూరం. ఇవన్నీ కూడా ఆశీర్వాదాలు ఇచ్చి వారికి ఆ శక్తివంతుల్ని చేసింది హిరణ్యాక్షుడిని ఎవరు అని అంటే బ్రహ్మదేవుడే. బ్రహ్మదేవతకి ప్రార్థించారు, బ్రహ్మదేవుడు వారికి ఆశీర్వాదం ఇచ్చారు. సో బ్రహ్మదేవుడు ఆశీర్వాదం ఇచ్చిన వారు ఆయనే. కానీ ఇక్కడ వచ్చి మళ్ళీ భగవంతుడికి చెప్తున్నది కూడా అతనే, ఆయన్ని సంహరించేయండి స్వామి అని. ఎందుకని అంటే దేవీ దేవతలకి వారి యొక్క శక్తి పరిధిలో ఏదైతే వారు ఆశీర్వదించగలరో అది ఇస్తారు. కాకపోతే దాని విచక్షణ అనేది వారు చూడరు. ఎందుకనంటే వారికి ఇంకా ఇంపార్టెంట్ పనులు ఉన్నాయి. వీరు దానికి యోగ్యులా కాదా, వీరికి అది నేను ఇవ్వచ్చా ఇవ్వకూడదా లేదు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం ఏదో ఆఫీస్ పనిలో ఉన్నాము, చాలా ఇంపార్టెంట్ పనిలోని మనం చేస్తూ ఉన్నాము. అలాంటప్పుడు పిల్లలు వచ్చి నాన్న ఒకసారి మొబైల్ ఇవ్వండి అని అంటే ఫస్ట్లో 1-2 సార్లు మనం పట్టించుకోగలేకపోవచ్చు, వినకపోవచ్చు. కానీ ఎప్పుడైతే వాళ్ళు వచ్చి అదే పనిగా అడుగుతూ ఉంటారో నాన్న మిమ్మల్ని మొబైల్ ఇవ్వండి అంటే మనం అలాంటి టైంలోని ఇంకేదో పనిలో సంలగ్నం అయి ఉన్నప్పుడు వారు మనల్ని అడుగుతున్న దాన్ని మనం ఇంకా ముందు వెనకాతలు ఆలోచించకుండా మనం ఇచ్చేస్తాం. సర్లే తీసుకొని వెళ్ళిపో, నాకు పని ఉన్నది ఇప్పుడు నన్ను చేసుకొని అని మనం చేస్తూ ఉంటాం. కానీ మనకి ఎప్పుడు తెలుస్తుంది అని అంటే దాన్ని వారు దుర్వినియోగపరుస్తున్నారు అని, మనం ఇచ్చిన ఆ సహాయాన్ని దుర్వినియోగపడుతోందని ఎప్పుడు తెలుస్తుంది అని అంటే దానివల్ల ఏదో ఒక ఉపద్రవం కలిగినప్పుడు ఆ మొబైల్ వారు ఎక్కడో దగ్గర పడేయడము, లేకపోయింది ఏదైనా చేయడము, లేకపోయిందా దాంట్లోని అన్నెసరీగా మొబైల్ గేమ్స్ లేక ఇతర వీడియోలో అది చూసుకుంటూ అది ఎప్పుడైతే ఎవరో ఇంట్లో వారు మనకి ఎప్పుడైతే చెప్తారో మీరు వారికి మొబైల్ ఇచ్చేసారు చూడండి వాళ్ళు ఏం చేస్తున్నారో, వీడియో గేమ్స్ ఆడుకుంటున్నారు, ఛార్జింగ్ అంతా అయిపోయింది, దాన్ని అక్కడ పడేశారు అని ఎప్పుడైతే చెప్తారో అప్పుడు మనకు తెలిసి వస్తుంది. అప్పుడు మనం ఏం చేస్తాం అని అంటే వారికి చెప్తాం అనమాట, నీకు అనవసరంగా ఇచ్చాను నేను అని చెప్పని ఎవరైతే వారిని దండించేదానికి వస్తారో వారికి మనం చెప్తాము. వారికి ఇంకో మాట, ఒక 4 చీవాట్లు ఇంకా పెట్టు, ఎప్పుడు చూసినా మొబైల్ అని అంటూ ఉంటారు, నన్ను నా పని చేసుకొనివ్వరు అని చెప్పని. సో ఈ రకంగా దేవీ దేవతలు కూడా అంతే. వారేంటి అని అంటే దేవాది దేవుడి యొక్క కృష్ణుడి యొక్క భక్తిలో లీనమై ఉంటారు. అలాంటి సమయంలోని వీరు వచ్చి వారిని ఇబ్బంది పెట్టి, కృష్ణుడు కూడా ఎందుకు చెప్పారు దేవీ దేవతల్ని మీరు అనవసరంగా కొలవడం అంతా చేయొద్దు అని అంటే వారికి కొన్ని ఎఫైర్స్ ఇచ్చారు భగవంతుడు, కొన్ని కార్యములు అప్పచెప్పారు. కానీ వారి దృష్టిలోని ఆ కార్యములతో పాటు వారు భక్తి కూడా అనేది చేసుకోవాలి. వారికి అవి మోస్ట్ ఇంపార్టెంట్ వర్క్స్. వాటి మధ్యలోని ఈ రకంగా ఎవరైనా సరే కూడా ప్రసన్నం చేసేదానికి వచ్చారు అని అంటే వారికి అంత సమయం ఉండదు వారినంతా కూడా అంటే తెలుసుకునేదానికి వారు సరైన ఉద్దేశంతో చేస్తున్నారా లేదా అని. అదే భగవంతుడు దేవాది దేవుడైన కృష్ణుడిని మీరు చూడండి, ఎవరైతే భగవంతుడిని సాక్షాత్ కొలిచారో వారు ఇతర ఏ ఆలోచనలతో వచ్చినా సరే కూడా వారికి భగవంతుడు జ్ఞాన దీపేన భాస్వత, వారికి అహం అజ్ఞానజం తమః, వారి అజ్ఞానాన్ని తొలగిచ్చేసి వారికి జ్ఞాన దీపాన్ని వెలిగిస్తారు. అయినా నువ్వు వచ్చింది దేనికోసం అని, అనవసరమైన కోరికలు కోరుతున్నావు, అది వదిలేయి, భగవంతుడిని శరణాగతి వేడుకో, భగవంతుడినే కోరుకో అని చెప్పని. ఎగ్జాంపుల్స్ ఏమైనా ఉన్నాయా? ఉన్నాయి. నారదముని తన తల్లి ఎప్పుడైతే శరీరం త్యాగం చేసేశారో తన తల్లి పోయారు. తన జీవితంలోని ఒకే ఒక ఆశ్రయం తన తల్లి నారదమునికి. అటువంటి ఆ తల్లి ఎప్పుడైతే శరీరం విడిచిపెట్టేశారో అతనికి చాలా బాధ అనిపించేసింది. పరిగెత్తుకుంటూ వెళ్తూ ఆయన బాధ నుంచి తప్పించుకోవాలని అనుకున్నారు. ఆయనకి ఏం చేయాలో తెలియలేదు, చిన్న పిల్లాడు. పరిగెత్తుకుంటూ వెళ్ళి ఆఖరికి భగవంతుణ్ణి కొద్దిగా విశ్రాంతి కావాలి అని అనుకున్నాడు. అతను ఒక సరస్సు నుంచి నీరు తాగారు, కొద్దిగా అతనికి ఉపశమనం కలిగింది. ఆయన భగవంతుడి మీద ధ్యానం చేస్తూ ఉంటే భగవంతుడు కనిపించి అతనికి చెప్పారు భక్తి అనేది చేసుకోమని, బాధలోని శోకంలోని మునిగి ఉండద్దు అని అన్నారు, భక్తి చేసుకోమని అన్నారు. ఆయన నారదముని అయిపోయారు. అలాగే
ధ్రువ మహారాజ్ అతను కూడా వచ్చింది దేనికోసం అని, సామ్రాజ్యం కావాలని. కానీ ఆయనకు కూడా నారదముని కనిపించి ఆయనకి చెప్పారనమాట, నువ్వు భగవంతుడికి ప్రార్థన చెయ్యి, నీకు భగవంతుడు సరైనదే ఇస్తారు అని. దానికి తగినట్టుగా భగవంతుడు ఎప్పుడైతే ప్రత్యక్షం అయ్యారో ధ్రువ మహారాజ్కి అర్థమైపోయింది, నేను అనవసరంగా ఇక్కడ వజ్రాన్ని పెట్టుకొని నేను గాజు ముక్కల కోసం వెతుక్కుంటున్నానే, స్వామి నాకు రాజ్యం వద్దు, ఏమొద్దు, నేను యాక్చువల్గా అనుకునేది దానికోసమనే, కానీ నాకు ఇప్పుడు రాజ్యం వద్దు, నాకు మీరు కావాలి, మీ భక్తుడుగా ఉండాలి అని. కానీ భగవంతుడు ఎంత కరుణామయుడు అంటే, వారికి ఎప్పుడైతే జ్ఞానం అనేది వచ్చిందో, ఎప్పుడైతే క్లారిటీ అనేది ఉన్నదో, వారికి ఏం కావాలి అనేది, అప్పుడు వారు కోరుకున్నది ఇస్తారు, కోరుకోనిది కూడా ఇచ్చేస్తారు. భగవంతుడు అతనే సమర్పించుకున్నారు భక్తుడికి, అండ్ అది కాకుండా ధ్రువ తార కూడా ఇచ్చేస్తారు ధ్రువ మహారాజ్కి, నువ్వు వచ్చిన దానికోసం కదా, అది కూడా తీసుకొని. ఈ రకంగా ఉంటే ఏమవుతుంది అని అంటే, వారికి అటాచ్మెంట్ ఉండదు దేని మీద, ఇది నాది, నేను దీనికి అధిపతిని అనే ఒక ఆలోచన లేదు. కాబట్టి వారు దేన్ని ఏది చేసినా సరే కూడా భగవంతుని కోసం చేస్తారు. ఎప్పుడైతే ఇది నాది, నేను అనే ఆ ఫీలింగ్స్ ఉంటాయో, అప్పటిదాకా అహంకారం అనేది వచ్చేస్తుంది. నాకు ఎప్పటిదాకైతే నాకు అనిపిస్తూ ఉంటుందో ఈ క్లాసులు నేనే చెప్తున్నాను అని, అప్పటిదాకా అహంకారం ఉంటుంది. కానీ ఎప్పుడైతే నేను తెలుసుకుంటానో ఇది నా నోట్లో వచ్చే ప్రతి ఒక్క పలుకు కూడా భగవంతుడి ద్వారానే అది ప్రేరేపించబడుతోంది, నా గురు మహారాజే నాకు చెప్పిస్తున్నారు, నాది ఇందులోని శక్తి గాని సామర్థ్యం గాని శూన్యము, 0.001 కూడా కాదు, జస్ట్ జీరో, అబ్సల్యూట్ జీరో. నా శక్తి శూన్యము, నా సామర్థ్యము శూన్యము, నా క్షమత శూన్యము, నా వాక్ చాతుర్యం శూన్యము, ప్రతిదీ శూన్యము, నా జీవితమే పెద్ద శూన్యము. కానీ ఈ శూన్యం ముందు భగవంతుడు నా చేత ఇటువంటివి పలికిస్తూ, నా గురువు గారు నా చేత ఇది పలికిస్తూ, నేను ఇనిషియేషన్ అతని దగ్గర తీసుకునే దానికి ఎన్ని శూన్యాలన్నిటినీ కూడా కలుపుకుంటున్నాను నేను నా జీవితంలోని, నా జీవితమే పెద్ద శూన్యం అనుకుంటూ. కానీ దాని ముందు ఎన్ని శూన్యాలు నేను యాడ్ చేస్తున్నానో, దాని ముందు నా గురు మహారాజు మెల్లిగా ఎవరికి తెలియకుండా, నాకు కూడా తెలియకుండా నాకు ఇలాంటి అవకాశాన్ని ఇస్తూ, నా ఇన్ని శూన్యాల ముందు ఒక అంకెని పెట్టేశారు, శూన్యం కాని అంకెని. దానివల్ల ఇక్కడ విలువ అనేది వస్తుంది. కానీ అదర్వైజ్ నాకు ఈ విలువకి నేను అర్హుణ్ణి కాను, పాత్రుణ్ణి కాను. సో ఈ రకంగా భగవంతుని యొక్క భక్తులు ఎప్పుడూ కూడా భగవంతుని కొలుస్తూ ఉంటారు, కానీ కామ్య కోరికలు అనేది పెట్టుకోరు. సో ఇక్కడ బ్రహ్మగారు కూడా ఆ కామ్య కోరికల్ని, అతను కూడా దేవత అయినప్పటికీ అతను దాన్ని ప్రతిఘటిస్తున్నారు. జీవులందరూ కూడా కేవలం కామ్య కోరికలతోనే వస్తారు, ఇతర దేవీ దేవతల్ని కొలుస్తూ ఉంటారు. కానీ స్వామి నాకు తప్పలేదు, నేను ఇవ్వాల్సింది వచ్చింది, అటువంటి ఆ రాక్షసుడిని మీరే సంహరించేయండి అని. Hiranyaksha became powerful by deriving a boon from Brahma, and after attaining the boon, he created disturbance because of his sinful intentions. సో ఇక్కడ వరాన్ని పొందడం అనేది ఇంపార్టెంట్ కాదు, ఏ ఉద్దేశంతో ఆ వరాన్ని గాని పొందారు అనేది అది ఇంపార్టెంట్. శాపగ్రస్తులు అయ్యారు అని అంటే ఆ శాపం దేని వల్ల అనే దానికంటే కూడా, అంటే ఎవరిచ్చారు అనే దానికంటే కూడా దాని ఇంటెన్షన్ అది ఇంపార్టెంట్. దేని వల్ల వారికి అది లభించింది, దానివల్ల ఏమవుతుంది అనేది అది ఇంపార్టెంట్. సో ఇప్పుడు హిరణ్యాక్షుడు, హిరణ్యకశిపుడు, రావణాసురుడు వారంతా కూడా దేవతల్ని మెప్పించారు. కానీ వారి ఉద్దేశం ఏంటి? లోక కళ్యాణం కోసమనా, మంచి చేకూరుద్దామనా? కాదు, వారి సొంత లాభం కోసం ఆలోచించారు. వారి సొంత లాభం ఎప్పటిదాకైతే ఉంటుందో అది ఇతరులకు ఇబ్బందే కలిగిస్తుంది. కానీ భక్తులు చేసేది అన్నీ కూడా, ఏది చేసినా సరే కూడా అందరికీ మంచి చేకూరుస్తుంది. సో ఫర్ ఎగ్జాంపుల్ నారదముని నలకువేర మణిగ్రీవాకి వారు శాపాన్ని ఇచ్చారు, కానీ ఆ శాపం యాక్చువల్గా శాపం కాదు, వారికే మంచి జరిగింది. సో గౌతమ ఋషి అహల్యకి శాపం ఇచ్చారు, కానీ ఆ శాపం దేని వల్ల ఏంటి? ఇంతకీ శ్రీరామచంద్ర ప్రభు యొక్క పాదాలు తగిలి ఆవిడ మళ్ళీ మనిషిలాగా అవుతారని. శ్రీరామచంద్ర ప్రభు పాద ధూళి, పాదము తగలడం అనేది సామాన్య జనాలకు తగలగలదా? అది అసంభవం. సో ఈ రకంగా ఒక్కొక్కరు కూడా వారి శాపాలన్నీ కూడా యాక్చువల్గా మంచే,
శృంగి ఋషి శాపం ఇచ్చారు పరీక్షిత్ మహారాజ్కి, సర్పం వాసు ఇది తక్షక నాగు చేత కాట ఇవ్వబడతారని. కానీ అది శాపం, అది యాక్చువల్గా వరమే. ఎందుకనంటే అతనికి ఈ శాపం పడకపోయి ఉంటే శ్రీమద్ భాగవతం అతను తెలుసుకునేవారు కాదు, మనకందరికీ తెలిసేది కాదు. అప్పటిదాకా కేవలం గురు శిష్య పరంపరలో మాత్రమే వచ్చేది. అది ఇంతమందికి కూర్చోబెట్టి చెప్పడం అనేది అదే మొదటిసారి. సో బహిరంగంగా అందరికీ తెలియజేసేలాగా సుఖదేవ గోస్వామి ఎవరైతే ఒక శుకం అంటే ఒక ప్యారెట్ రూపంలోని, రామచిలక రూపంలోని, అది కూడా ఎవరికి అని అంటే పర్సనల్ గా శ్రీమతి రాధారాణికి, పర్సనల్ గా శ్రీమతి రాధారాణి చేతుల్లో ఉండేవారు సుఖదేవ్ గోస్వామి ఆ రామచిలక రూపంలోని. శ్రీమతి రాధారాణి అంటేనే భాగవతం, శ్రీమద్ భాగవతం అంటే యాక్చువల్ గా శ్రీమతి రాధారాణి. కృష్ణ ప్రేమ తత్వాన్ని మనకందరికీ పంచిపెడుతున్నారు శ్రీమతి రాధారాణి. సో అటువంటి శ్రీమతి రాధారాణి దగ్గరే సాక్షాత్ అతను విన్నారు శ్రీమద్ భాగవతం. సో ఆ భాగవతాన్ని ఒక్కొక్క మాటని అమృత తుల్యంగా అతను చెప్పుకుంటూ వచ్చారు. సో అది శాపం ఎలా అవుతుంది? కాబట్టి భక్తులు వారిది యాక్చువల్గా శాపం అవ్వదు. ఇంటెంట్ అనేది ఇంపార్టెంట్. ఏ ఉద్దేశంతో వారు ఇస్తున్నారు అనేది మనం చూసుకున్నాము అని అంటే, భక్తుల యొక్క శాపాలు ఒక ఉద్దేశం మనం చూసామనంటే అది కూడా లోక కళ్యాణమే అవుతుంది. కానీ అదే అభక్తుల యొక్క వరాలు కూడా లోకానికి అవి చేటే చేస్తుంది. సో ఈ రకంగా ఇక్కడ డిస్టర్బెన్స్ క్రియేట్ చేస్తున్నారు అని అంటున్నారు. So, and after attaining that boon, he created disturbance because of his sinful intentions. The prayers of Brahma and other demigods are not to be compared to the prayers of the demons. So, ikkada ఒక్కొక్కరి యొక్క ప్రార్థనలు. సో హిరణ్యాక్షుడు, హిరణ్యకశిపుడు, రావణాసురుడు కూడా ప్రార్థనలు వారు సమర్పించుకున్నారు. కానీ వారి ప్రార్థనలకి ఇతర భక్తుల యొక్క ప్రార్థనలకి మధ్యన చాలా చాలా తేడా ఉంది. Their purpose is to please the Supreme Lord. Therefore, the Lord smiled and accepted the prayer to kill the demon. Demons who are never interested in praising the Supreme Personality of Godhead, because they have no information of him, go to the demigods. And in Bhagavad Gita, this is condemned. So, భక్తులకందరికీ కూడా భగవంతుడి గురించి తెలుసు, భగవంతుని యొక్క క్షమత తెలుసు, అండ్ భగవంతుణ్ణి కీర్తిచ్చే దాంట్లోని భక్తులకి ఆనందం కలుగుతుంది. తుష్యంతిచ రమంతిచ. వారికి ఎవరు కూడా వారి మెడలోంచి దించేయాలి, మీరు ఇలా ఖచ్చితంగా భగవంతుని పూజించకపోతే మీకు ఇలా జరుగుతుంది అలా జరుగుతుంది అని కాదు. వారికి ఆనందం వస్తుంది భగవంతుడిని కొలిచే దాంట్లోని, వారు భగవంతుని గురించి చర్చించే దాంట్లోని వారికి ఆనందం కలుగుతుంది. కాబట్టి భగవంతుని కొలుస్తారు భక్తులు. కానీ ఇతర అంటే రాక్షసులకి కానీ అసురులకు కానీ దేవాది దేవుడి గురించి జ్ఞానం లేదు. కాబట్టి వారు ఏం చేస్తారంటే వారికి ఉన్న పరిమిత జ్ఞానం ఎక్కడ దాకా అయితే ఉన్నదో దేవీ దేవతల దాకా వారినే కొలుస్తూ ఉంటారు. సో ఇది భగవద్గీతలో కూడా కండెమ్ చేయబడ్డాది. People who go to demigods and pray for advancement in sinful activities are considered to be bereft of all intelligence. సో తెలివి వారంతా కూడా అంటే భగవంతుడే చెప్పేశారు తెలివి తక్కువ వారు, వారే భగవంతుడిని విడిచిపెట్టి ఇతర దేవి దేవతలను కొలుస్తారు అని. Demons have lost all intelligence because they do not know what is actually their self-interest. Even if they have information of the Supreme Personality of Godhead, they decline to approach him. It is not possible for them to get their desired boons from the Supreme Lord because their purposes are always sinful. సో ఇప్పుడు దీన్ని బట్టి మనకు తెలుస్తుంది, మీరందరూ కూడా భాగవతం వినేదానికి వస్తున్నారు అని అంటే మీరు ఎన్నో జన్మలలోని బహూనాం జన్మనామంతే జ్ఞానమామ ప్రపంచ వాసుదేవతరు సమాత్మ సుదుడువా, మీరందరూ ఎన్నో ఎన్నో జన్మల నుంచి మీరందరూ భక్తులు. అది మీ ఓన్ అకార్డ్తో మీరు భక్తులయ్యారా, మనం అందరం లేకపోయిందా, ఎవరో మన మీద కరుణ చూపించి మనం భక్తులమయ్యామా, అదంతా వేరే విషయం. కానీ ఎన్నో జన్మలుగా భక్తులం కాబట్టే భాగవతం అంటే గొప్ప గ్రంథాన్ని వినేదానికి మనం కొంత సమయాన్ని వ్యతిస్తున్నాం. కానీ మిగతా వారికి ఇదంతా తెలియదు. ఎవరికైతే జ్ఞానం అనేది
అపహరించకపోతుందో, మాయా అపహరిత జ్ఞానం, మాయాదేవి అపహరించేస్తారు వారి జ్ఞానాన్ని. కాబట్టి వారికి భగవంతుడి గురించి వారికి తెలియదు, వారు రాలేరు. సో కొంతమందికి తెలిసినా సరే కూడా వారు భగవంతుడికి శరణాగతి పొందలేరు. రీజన్స్ చెప్తారు, నేను ఈ టైంలో తెల్లారితోనే లేలేను, నాకు ఈ పని ఉంది, ఆ పని ఉంది. కానీ మీకు కూడా పని ఉంది. మీలోంచి అందరూ ఖాళీగానే లేరు. ఈ సమయానికి ఏదో ఒక పని ఉంటుంది, లేకుండా కాదు. కానీ మీరు ఆ సమయాన్ని కొద్దిసేపు ఏదర్ పక్కన పెడుతున్నారు, లేదంటే తెలివిగా మీరు భాగవతం వింటూ మీరు ఆ కర్తవ్యాన్ని కూడా పూర్తి చేసుకుంటున్నారు. సో కాబట్టి భగవంతుడి ఇదంతా కూడా మనం తెలుసుకున్న తెలివితేటలు కాదు, ఇదంతా భగవంతుడే మనకి ఇచ్చినది. So it is not possible for them to get their desired boons from the Supreme Lord because their purposes are always sinful. వారు పాపపూరితమైన కార్యములు చేస్తారు, వారి ఉద్దేశం కూడా అదే. కాబట్టి అటువంటి వారు దేవి దేవతలనే కొలుస్తారు, భగవంతుని కొలవలేరు. It is said that the dacoits in Bengal used to worship the goddess Kali for fulfillment of their sinful desires, to plunder others' property, but they never went to a Vishnu temple because they might have been unsuccessful in praying to Vishnu. Therefore, the prayers of the demigods or the devotees of the Supreme Personality of Godhead are always untingly by sinful purposes. So, ఇక్కడ వెస్ట్ బెంగాల్ గురించి చెప్తున్నారు. అక్కడ దోపిడీదారులు ఉండేవారంట. వారు ఇతరుల యొక్క సొమ్ముని దోచుకోవాలనే ఉద్దేశంతో వారు దోపిడీ పనులు చేసేవారు. కానీ వెళ్లే ముందు భగవంతుడికి ప్రార్థించడం అనేది ఆనవాయితీ. కాబట్టి వారు విష్ణు ఆలయాలకు వెళ్ళి ప్రార్థించేవారు. కానీ వారు ఎప్పుడెప్పుడైతే విష్ణు ఆలయాలకు వెళ్ళి ప్రార్థించేవారో వారికి సక్సెస్ అయ్యేవారు కారంట, దోపిడీ చేయలేకపోయేవారు వారు. ఎందుకంటే భగవంతుడు జ్ఞానదీపైన భాస్వత, జ్ఞానాన్ని జ్యోతి వెలిగించేస్తున్నారు. వాళ్ళలోంచి ఎవరికో ఒకరికి రియలైజేషన్ రావడం, చిచ్చి మనం ఇతరుల యొక్క దోపిడీ చేసుకొని ఇతరుల యొక్క సొమ్మును దోచుకోవడం ఏంటి అని. ఈ రకంగా వారు ఏ పని అయితే తలబెట్టాలనుకుంటున్నారో ఆ పని ఎప్పుడూ జరిగేదే కాదు. జరగాలని అనుకున్నా సరే కూడా వారికే నష్టం వచ్చేది. సో కాబట్టి వారికి అర్థమైంది విష్ణుని వారు ప్రార్థించి వెళ్తే సమయం అనేది వారికి సరైనది కాదు అని. అందుకోసం కాళికామాత గుడికి వెళ్ళి ప్రార్థించుకుంటూ వెళ్ళేవారు. వారికి ప్రతిసారి దిగ్విజయం జరిగేది, దోపిడీదారులకు అందరికీ కూడా. ఎందుకనంటే దేవీ దేవతలకు కొలిస్తే వారు తాత్కాలికంగా వారు ఆశీర్వదించేస్తారు. కాకపోతే ఏదో ఒక రోజు వారు పట్టుకోబడతారు. పట్టుకోబడినప్పుడు వారికి మరణదండన విడుస్తూ ఉంటారు. అప్పుడు వారు బాధపడుతూ ఉంటారు, ఉపయోగం లేనేటిది అది. సో కాబట్టి ఈ రకంగా దేవీ దేవతల్ని కొలిచేదనేది ఆ దోపిడీదారుల యొక్క వంశస్థులే పెరిగిపోయారే గాని భగవంతుని యొక్క భక్తుల వంశస్థులు తగ్గిపోయారు మాత్రం. రెండవ శ్లోకం. తతః సపత్నం ముఖతః చరణాంతం ఆకుతో భయం జఘానోపత్యద్గద్దాయ అనావాసురమక్షజః. The Lord who appeared from the nostril of Brahma sprang and aimed his mace at the chin of his enemy, the Hiranyaksha demon, who was stalking fearlessly before him. So, ఇతని యొక్క బ్రహ్మ యొక్క నాసిక నుంచి మనం ఇంతకుముందు చదివినట్టుగా వరాహ రూపము, ఆ శూకర రూపం ఏదైతే చాలా చిన్నగా ఉన్నో అతను ఆకారం అలా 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 పెంచుకొని ఈ ఆకాశము భూమి అదంతా కూడా దాటుకొని మరి ముల్లోకాల్లోని వ్యాపించినంత పెద్ద ఆకారానికి భగవంతుడు చేరుకున్నారు. అతను భగవంతుడు ఎప్పుడైతే ఈ ప్రార్థనలంతా విన్నారో బ్రహ్మగారి దగ్గర నుంచి, అతను తన గదని వెంటనే ఎత్తి అతను ప్రహారం చేసేదానికి సిద్ధమయ్యారు. ఆ ప్రహారం కూడా ఎక్కడానంటే హిరణ్యాక్షుని యొక్క గడ్డం భాగం మీద అతను ఏం చేస్తూ యుద్ధాన్ని అతను మొదలు పెట్టారనమాట. సో ఆ హిరణ్యాక్షుడు గురించి కూడా చెప్తున్నారు. అతనికి సాక్షాత్తు అతని యొక్క మృత్యు అతని ముందు నిల్చోనును, అయినప్పటికీ కూడా అతను అజ్ఞానంలో ఉన్నదాని వల్ల అతనికి తెలియటం లేదు ఎవరున్నారు అనేసని
కాబట్టి అతను ఏంటి అని అంటే భయరాహిత్యంతో అతని యొక్క కాలస్వరూపాన్ని కూడా అతను ఇంకా అతని ముందే కుప్పిగంతులు వేస్తున్నట్టుగా అతని కాలస్వరూపం ముందే కుప్పిగంతులు వేస్తూను. సో ఆ రకంగా హిరణ్యాక్షుణ్ణి సంహరించేదానికి భగవంతుడు తన గద ప్రహారాన్ని మొదలుపెట్టారు. మనం ఇక్కడితోని ఈరోజు విరామం తీసుకుందాం.